이제 다이빙 장비랑 백패킹 장비를 다 챙겨가지고 통영으로 갈 거예요. 일단 먼저 우리 강아지 호텔에 맡겨놓고 출발합니다. 힘들어. 안녕하세요. 중화마을에 도착했습니다. 아직 배가 안 와가지고 좀 기다려야 돼요. 작은 섬마을이에요. 차도 필요 없고 걸어도 얼마 안 걸리는데 총 12가구에 26명이 살거든요. 너무 한가롭고 여유로워요. 대신에 슈퍼나 뭐 이런 편의시설은 없어요. 근데 화장실은 있습니다. 세면대도 다 있고. 지금 섬을 도는데 여기 주민분은 딱 한 분 만났습니다. 여기는 낚시하는 볼락이 많이 잡혀가지고 낚시하는 손님도 많이 오고
다이빙 하는 손님도 진짜 많이 해요. 스쿠버 다이빙. 저도 내일 스쿠버 다이빙을 할 겁니다. 아침이 밝았습니다. 이제 침낭 없어도 안 춥게 잘 수 있는 것 같아요. 너무 따뜻했어. 피곤해. 여기 있네. 아, 여기. 뜨거. 다 씻고 밥 먹고 짐 다 싸놓고 이제 통영으로 나가는 배를 기다리고 있는데 여기 멀리서 염소가 보여가지고 염소 너무 귀여워. 안녕. 응?
여객선도 왔어요.